ขยมบัดสมอันยาลมอนกายกรบสวากุมปกมาบองโอนสายจุดใหม่บัดยังเวิร์ลมุจุคณีมาดองเตี้ยดำไปตามด่านปรมินประจำทั้งไงบัดสำหรับทั้งไงนี่คือแปะปอนเตอร์หนึ่งอารมณ์ปิดระบาดลูกจุ่มเตี้ยดอลทั้งไงโจรงใจปริมิตยังก็สมปริมิตต้องตามด่านสดับจมูกขยมบัดด้วยต่อเติมปริมิตจิตมิตรัยบัดแปะปอนเตอร์หนึ่งสมนูมวยได้ลูกจุ่มเตี้ยบันชายตอบไอ้บองโอนยังบันยลดังพองได้นึกคืออารมณ์เปิดได้ใจปีไปโดงถัดตาลูกจิมเตียวรุมเพิ่มอย่างนั้นดอลไงโจรุงเจนุบัดครองนุได้ลูกจิมเตียวบานบัญเจธาการรุมเพิ่มการตรีตราอาลวิตายตะเมียนในครองเพลาจัดเพลาอารมณ์มันอาจประกายบางเตปันแต่มันนาคลางปีเตปริมันคือถ้าอาจมีอารมณ์รุมเพิ่มครองแหลกขณะธรรมดาอาดิยบาลทานปีนี้ลูกจิมเตียวมีหลุมนึ่งบัดนี้มีหลุมนึ่งในครองสายจีเวิร์ดประธานลูกจิมเตียวมีครูซาไฮยังเอาไว้เด็กเราเกิดต่อตะมุกติดกึ่งจับได้คณิกาสังนะกดให้ไว้ได้แรงเกิดกู้กึ่งสไนหาประธานมีประเดี๋ยวให้ชมเกิดกึ่งสไนหากระมุนบากระมุนลูกกิมติวอัดมีนสไนหาเตบัดเนวซิงกอลเนวลิวเนวตาเองบาดไตแต่เกิดทางไหนนาเติมมีนกู้ไงนาเติมมีนเนี่ยบาดจับเจ็ดปฏิปวัติสไลน์โจตะดังนู่ปัตตาทางไหนนี้ลูกกิมติวบานบายจัดเงี่ยมอกบาดเกิดกู้ในใส่จีวรทำไมได้ตรวจจับได้จีมูลนึงลูกรู้ริจซาลสร้างอนาคตต่อเติมจึงแบบปอนเติมหนึ่งเรื่องสายฮะชกเกิดกู้ให้ให้เรื่องรุมเพิ่มไตรตราแล้วลูกตีบานบังเกียร์ถากวัดรุมเพิ่มทอมดาจังได้ปันแต้มันหนาตีไปมันไอเรื่องเติมไงกราวคือลูกตีเหมือนไอเทนีบานท้าการเรื่องไอบาดสำหรับกู้จีวรมากู้นิตเต้กับปันแต้នៅពេលជាក់ស្ដែងគឺបច្ចុប្បន្ននេះលោកគឹមទៀកំពុងតែជួបនៅរឿងពិតគឺសេចក្តីសុខសុភមង្គលដែលអាចផ្ដល់ឲ្យគ្នាទៅវិញទៅមកបានហើយខំកសាងសុភមង្គលនិងក្តីសុខនេះឲ្យនៅគង់វង្សបាទធ្វើម៉េចយោគយល់គ្នាគោរពគ្នាចេះយកអាសាគ្នាជាពិសេសគឺអនុវត្តនូវភាពស្មោះត្រង់បាទឲ្យគ្នាទៅវិញទៅមកនោះសុភមង្គលនិងភាពរីករាយកើតមាននៅក្នុងក្រុមគូសាមួយនេះមិនខានទេប្រិមិត្តនេះជាការឆ្លើយតបរបស់លោកគឹមទៀទៅនឹងម្ចាស់ចំនួននោះប្រិមិត្តបាទពាក់ព័ន្ធទៅនឹងរឿងមួយទៀតដែលបងប្អូនយើងបាទឲ្យចាប់សួរដែរគឺរឿងលោករិទ្ធសាលវិញម្ដងថាមើលទៅលោករិទ្ធសាលផាក់ដូចជាកូនកាត់បាទមើលទៅដូចបរាំងតិចដូចសូវៀតតិចបាទគាត់ខ្ពស់ស្លាស់សចំមុខស្រួចបាទអញ្ចឹងបងប្អូនគិតក្នុងចិត្តថាប្រហែលជាកូនកាត់ទៅដឹងលោករិទ្ធសាលនៅក្នុងនោះគាត់បានចេញមកបញ្ជាក់ថាតាមពិតទៅលោករិទ្ធសាលគឺជាកូនខ្មែរសុទ្ធគ្រាន់តែថាឪពុករបស់លោកនឹងជាមនុស្សម្នាក់ដែលមានសម្បល់សជ្រះបាទប៉ុន្តែគាត់ជាខ្មែរដែរទេហើយចំណែកម្ដាយរបស់លោកវិញគឺជាជនជាតិខ្មែរដែលមានសម្បល់ខ្មៅស្រាអែមអញ្ចឹងកូនចៅរបស់គាត់បាទដែលជាបងប្អូនរបស់លោករិទ្ធសាល5នាក់គឺមានសម្បល់កាត់តោពុកបាទទាំងអស់គ្នាតែម្ដងគឺថាសជ្រះជ្រះស្អាតស្អាតពុកពូណាប្រិមិត្តបាទនេះជាការឆ្លើយតបជួយឲ្យបងប្អូនយើងបានឆ្ងល់ទៀតបាទកុំឲ្យគាត់ឆ្ងល់បន្តទៀតថាបាទជាកូនកាត់អីដឹងបានមើលទៅរឿងខ្ពស់ស្លាស់ស្លាស់រឿងសង្ហាយ៉ាងហ្នឹងតាមពិតទៅគាត់ជាកូនខ្មែរយើងទីប្រិមត្តគាត់តាពុកសម្ដាយខ្មៅស្អែមបាទហើយពាក់ព័ន្ធទៅនឹងសំណពររបស់ប្រិមត្តដែរសូមឲ្យលោករិទ្ធសាលនឹងបាទខំថែរក្សាបាទលោកគំទាវញាតិរណាដែលគេប្រៀបធៀបលោកគំទាវទៅនឹងគ្រាប់ពេជ្របាទមួយគ្រាប់ដែលមានតម្លៃបាទហើយរងចាំតែអ្នកកែច្នៃទីប្រិមត្តចឹងមានន័យថាលោកគឹមទៀវជាគ្រាប់ពេជ្រល្អមួយគ្រាប់នៅក្នុងកៅភ្នែករបស់មហាជនក៏ដូចជាពិសេសបំផុតគឺលោករិទ្ធសាលអញ្ចឹងលោករិទ្ធសាលធ្វើម៉េចបាទខំថែរក្សាបាទកៅពេជ្រមួយគ្រាប់នេះឬក៏ដបងពេជ្រមួយគ្រាប់នេះឲ្យមានតម្លៃឋិតធេររហូតបាទរហូតតទៅអនាគតយូរអង្វែងព្រោះថាពិធីមង្គលការប្រិមត្តមុនយើងឈានដល់នឹងគឺដូចជាបាត់ជំរាបជូនអញ្ចឹងសូមផ្លូវដើរចាដើរឡើងវាំងនួនបាំងកន្លែងដេកឆ្លងកាត់តាំងពីតំណាក់តំណងស្នេហាថ្ងៃដំបូងនាទីដំបូងរហូតដល់ចែកចៅបាទចូលស្ដីតដឹងបាទលាក់ឡើងគ្នាថ្ងៃខាន់ស្លាដេញពីលដេញពលារកថ្ងៃជ័យបាទចូលរោងនឹងការអញ្ចឹងប្រើពេលវេលាយូរណាស់អញ្ចឹងសង្ឃឹមថាគូស្នេហ៍មួយគូនេះនឹងមានសុភមង្គលតទៅហើយបងប្អូនយើងក៏ចង់ឃើញបាទភាពញញឹមញញែមរបស់លោកគឹមទៀវក៏ដូចជាលោករិទ្ធសាលឲ្យមានរហូតថិតថេរយូរអង្វែងខ្ញុំបាទជាអ្នកអាចព័ត៌មានក៏ត្រេកអរដែរបើសិនជាបាទលោកគឹមទៀវបាទថាជួបអនាគតពិតស្នេហាពិតដែលមានសុភមង្គលតរៀងទៅគឺលោករស់រិទ្ធសាលនេះតែម្ដងប្រិមិត្តជាទីមេត្រីបាទពាក់ព័ន្ធទៅនឹងរឿងគ្រឿងអលង្ការដែលលោកគឹមទៀវបានបញ្ជាក់នៅក្នុងពិធីនេះផងដែរបាទលោកគឹមទៀវថារឿងរំភើបរឿងត្រីអរបងប្អូនយល់ហើយប៉ុន្តែគួបផ្សំ
รือก็ดำไปอบอสัตโตตื่นการรุมเพิ่มตรีตราลกวนอากฏสมัยทำไมทมาอรบาลุกิมเตียวได้เติบแต่จับไหลคะแนนนี้ลุกิมเตียวเตรียมบาดเครื่องปิดสดจำนวนดับปีชดไอ้นอปรายมันให้ลุกิมเตียวมันเจียธามีนชดคลาดตำไหลเราดอลเตียวเชียงมวยเชียงมวยเลี้ยนดอลลาร์สหรัฐอเมริกาบาดคือถ้าไทยไทยเหมือนเต้นสแตร์บอลอทอมจีดสับแต่ดองไปมันลุกจุดเตรียมดับปีชดชดคลาเชียงบุรีนดราเชียงบุรีนดูลาสหรัฐอเมริกให้ชดคลาโกบุญดอมอภัยสามสับมือถึงเตอร์ไปมันจังคือท่าดอมไหลนี่มหาศาลนาเดลการเจนปีกาปรังไพรกึศเต้าทัวเต้าหนึ่งอาณาเยบานทาจีก็สารพัลบอลในลุกจุดเตียวบานก่อสร้างกึศเต้าทัวเต้าให้อำเภอพัลบอลระบาดเตี้ยหอยเอาในพัลออกแบบนี้จังสกุลจีเจตตาบองโอนหนึ่งจูอปอสัตโตในสมัติพ่อได้ลูกกันเตี้ยบาดการเมียนเราคงกรมกุศลกับโดยเจี๊ยเอาไว้ได้ลูกกันเตี้ยกบปุ๊กแต่ปรังไพรมันต่อเตี้ยคือท้าบองโอนยืนประกาศเจี๊ยจมรุ่นหนึ่งจุยกอมโตรจีไปเซ็กคือประเทศพัลอันที่กับโดยเจี๊ยเครื่องมีเปิดผ่องได้ไพรมันจังปรมีลมอัดสำหรับทางไงนี้เปียกปอนตึงหนึ่งอารมณ์เปิดอารมณ์ลูกเตี้ยทั้งไงโจรงกาคือลูกเตี้ยมีอารมณ์แบบนั่งให้สังเกตเจี๊ยบองโอนตึงอ๋อหนึ่งจุนโปจุนเจี๊ยสไลมังโกลการเมียนด้านลูกกันเตี้ยกับโดยเจี๊ยลูกริยซาจีไปเซ็กคือกูความไม่บุกุนี้สมัยลุกเนตตั้งปีก็โดยจะกรมครูซาบาดบานซอกนึงจำรันต่อเติมบาดอกุณนะให้จีพีเซสสำหรับบองโอนในคำตามด่านสักดับคำสารุ่มในจังหวัดจังหวัดจูต่างไปด่านดอนจ็อบจูปอยบองโอนจากออสซอกจำรันโดยโดยคณีให้มวยบินเทียดกระสมมีตาจูจะสับสไครต์รูปกันดังเนี่ยมวยพ้องดำไปตัวบ้านอุปกรณ์มีทำไมตอนเหตุการณ์ไปรูปจังหวัดเจริญรอดไงไอ้ทั้งไงสายเข็มบาดสัญญาถ้าเพื่อนไปจูบบองโอนโดยป้องน้อมยกปรมีทำไมตอนเหตุการณ์เบ็ดเดือดตึ๊บหนึ่งการลายก็จะรีบจูนบรรดาเตียนสำหรับบริเวณนี้ฉบับสมองกายกรุบเลี้ยสัญญาแต่เพื่อนมาจูบบอกโอนในไงสายออกคุณ